다 좋은데 솔직히 말하면 오 이거지 이거. 가격이 좀 많이 아쉽습니다. 자, 오늘은 닭을 장작구이로 해서 나오는데 이게 과연 한 달에 얼마나 나간다고요? 놀라지 마십시오. 한 달이 아니라 하루에 800마리가 팔린답니다. 세상에 800마리면은 진짜 어마어마한 양인데. 자, 가보시죠. 네, 빨리 가보시죠. 자, 영업시간은 평일 오후 3시부터 주말은 오후 12시부터 하는데 끝나는 시간은 요즘 오후 9시에 끝납니다. 여러분 참고하세요. 저희는 닭 장작구이 하나랑 막국수 하나, 잔치국수 하나 이렇게 주문을 했습니다. 자, 이렇게 닭이 익어가고 있습니다. 와, 어마어마합니다. 어마어마해. 우와, 맛있겠다. 자, 저희들 마스크 좀 벗겠습니다. 자, 일단 장작구이를 시키긴 했는데 주문이 너무 많이 밀려가지고 저희 순서가 오려면 아직 한참 먼 상태입니다. 그래서 여기서 장작구이랑 잘 나가는 게 잔치국수랑 막국수이기 때문에 오기 전에 바로 맛을 보도록 하겠습니다. 자, 이번에 김치랑 같이. 근데 이거는 그냥 장치국수가 아니라 김치말이 국수라고 보는 게 맞아요. 맞습니다. 네. 근데 멸치국수 그런 느낌이 아니라 김치가 많이 들어가 있는 김치말이 국수고 중간 정도 맛은 한다 이렇게 생각이 듭니다. 저는 진짜 기대 이상이었어요. 기대치가 좀 많이 낮아서 그런지 특별히 뭐 맛없지가 않아요. 딱 그냥 딱 적당하게 닭고기랑 같이 먹었을 때 좀 약간 입맛을 약간 환기시킬 수 있는. 저는 뭐 이 정도면 좀 무난하지 않나, 괜찮지 않나 좀 이런 생각을 해봤어요. 가격도 적당하고 양도 적당하고 맛도 그냥 우리가 흔히 먹는 김치말이 국수 따뜻한 버전 딱 그겁니다. 근데 분위기상 3,000원 해도 될 것 같아. 이 분위기 보니까 모두가 지금 원하는 분위기가 3,000원을 원하는 진짜 점심 장사. 자, 이번에는 막국수. 막해서 막국수인가요? 막 들어가서 막국수인가? 그럼 여기도 이름이 막충수여야 돼. 막충수. 막 생겼으니까. 네. 생겼으니까. 막충수, 막필수. 그럼 막턱이요? 막턱? 막턱이네. 턱이 막 나왔네. 턱이 막 나왔어. 막턱이지. 네, 막턱이네. 어. 이 막국수 같은 경우는 너무 기대를 안 해서 그런지 몰라도 처음에 들어갔더니 좀 놀랐습니다. 그냥 새콤달콤이 확 입에 들어와가지고 면의 그 쫄깃쫄깃함도 적절하게 쫄깃쫄깃한 게 아주 맛있는 막국수다 이 생각이 듭니다. 이 양념장이 되게 달달하면서 적당히 매콤하면서 시원하게 잘 배합이 잘 된 것 같아요. 그래서 저는 밸런스적으로는 크게 나불할 데가 없다. 다만 여기만의 뭔가 특별한 맛은 찾기는 쉽진 않다. 뭐 그런 부분은 조금 아쉽지만 맛 자체로는 특별하게 막 이렇게 뭔가 단점 찾기는 어렵다. 좀 이렇게 좀 말씀드리고 싶네요. 새콤, 매콤, 달콤합니다. 그리고 간이 너무 세고 지금도 충분한데 나 너무 맛있어 이렇게 조금 과하게 포장하려고 만든 그런 느낌. 맛이 없다는 뜻이 아니라 그런 느낌 좀 강해서 아마 향이나 간이 그래서 좀 세지 않나 이런 느낌 좀 들어요. 일단 뭐 그 정도로 메인 게 먹어봐야 되겠다.
자, 저는 다리를 좋아합니다. 저는 날개를 먹겠습니다. 아, 저는 무조건 뻑뻑살이죠. 다 다르네. 좋네요. 아, 좋습니다. 밑에 밥이 좀 깔려 있습니다. 찹쌀 같은데요? 삼계탕 끓이면은 닭 뱃속에 들어갈 것들이 이렇게 지금 밑에 깔려 있습니다. 자, 마늘, 은행, 대추, 인삼 이런 것들이 있습니다. 와. 날개. 찹쌀은 딱 해서 누룽지가 있습니다. 은행도 있네요. 자, 이 집 소스는 소금이랑 겨자 소스 나오고요. 우리가 흔히 먹는 양념통닭 소스가 또 나옵니다. 저 먼저 조금 아쉬운 것부터 이야기하면 네. 이게 17,000원이잖아요. 닭의 크기가 조금 아쉬워요. 두 번째, 닭 안에 그 수분기가 너무 많이 빠져 있어서 그 촉촉함이 너무 없다. 물론 그런 맛으로 먹을 수 있어요. 담백한 맛으로. 나는 그런 맛 좋아해. 네. 근데 저는 수분기가 좀 있는 촉촉한 걸 좋아하기 때문에 그 부분이 조금 아쉽더라고요. 양 자체가 조금 적은 편이다. 그런 세 가지 부분은 저기 빼고는 나머지는 저는 다 좋다고 생각합니다. 저희가 만약에 배가 고프다면 한 마리는 혼자서 다 먹을 수 있어요. 그럼 혼자 다 먹지. 그러면 3명이 먹으면 3개를 시켜야 되는데 그러니까 51,000원입니다. 51,000원이지. 그러면 5만 가지 생각이 들죠. 아, 좋아요. 아, 감사합니다. 완전 오만동이죠. 완전 오만동이죠. 난 모르겠고. 확실히 맛은 있다는 걸 말씀드릴게요. 닭 껍데기가 바삭하면서 장작의 스모크한 맛이 딱 들어오는데 거기에서 좀 약간 감탄을 했어요. 저는 깜짝 놀랐어요. 처음에? 네. 그런데 먹다 보니까 뼈의 크기가 너무 작은 거야. 그게 너무 아쉬운 거지. 안 그래도 요즘 사람들 항상 공통된 생각이 뭡니까? 치킨가 너무 비싸다니까. 근데 닭 크기나 양을 봤을 때는 뭔가 좀 아쉽지 않나 이런 생각이 들긴 하는데 맛은 좋아요. 장작향이 입혀진 닭 껍질은 엄청 고소하고 맛있고 속살은 엄청 부드럽고 맛은 괜찮지만 그 외적인 부분에 있어서는 좀 아쉽지 않나 이런 생각이 좀 듭니다. 저희가 드리는 의견은 소비자 입장에서 그냥 느꼈을 때 그냥 그 느낌만 이야기하는 거기 때문에 맞아요. 참고만 하시는 게 좋을 것 같습니다. 끝난? 자, 저희도 먹고 나왔습니다. 일단 뭐 되게 큰 장점도 봤고 또 나름대로 조금의 좀 아쉬움도 있지만 결국에는 저희가 봤을 때는 참 많은 사람들한테 사랑을 받는 그런 가게다라는 걸 저 한번 다시 한번 확인하고 왔습니다. 자, 그러면은 바로 그냥 오늘 네. 2행시 3행시 한번 가보죠. 그러면 장작으로 장! 지금까지 맛3이었습니다. 칠칠 탱이야.